잘 만들었네. 진작 사 먹어볼 걸. 완전 코코넛 맛.
처음에는 보잘것없었습니다. 참치미 아닌가. 그러고 보니 내가 이렇게 걱정이 되는데 오라버니도 분명 내 걱정 엄청 하실 거야. 마음이 좀 놓이지 않을까? 귀한 분이신 듯한데. 포스터를 샀는데요. 택배가 드디어 도착을 해서 뜯어보려고 합니다. 패브릭? 약간 천 엠보싱 같은 재질로 되어 있는 질감이에요. 초록초록 낭낭한 걸 사고 싶어가지고 이걸 샀습니다. 사이즈는 아마 A2 사이즈를 시켰던 것 같고요. A4 용지 한 4장 모아놓은 사이즈라고 보시면 될 것 같아요. 아, 방문에 붙여놔도 예쁠 것 같고 벽에 붙여놔도 예쁠 것 같고 침대맡 머리에다 붙여놓을까 지금 생각 중이에요. 여기 침대 머리맡 위에 붙여놓으려고요. 아주 좋아, 아주 좋아. 예쁘지 않나요? 미리 이렇게 프랩을 해놨습니다. 당근은 많이 먹을 거니까 당근 많이. 파프리카. 채 썰기 귀찮아. 너무 부정적인 거 아닌가? 우리 지금까지도 안 오잖아. 그래서 어쩌자고. 어쩌자는 게 아니야. 좋아요. 그건 내 말실수. 본인에게 불쾌하겠다는 사과드리는데 잠깐. 저쪽이에요. 남편하고 애들이 있어요. 해결을 뭉쳐 반이겠네. 완전 밤이지. 내가 나가서 오늘 아무도 안 보는데 준비가 어디서 나왔다고. 아까 조리한테 들킨다고 발 나가다며. 다시 할까봐. 맛있다.
잘 끓였어. 몽쉘 케이크인데 몽쉘 같지가 않냐. 약간 몽쉘 진짜 몽쉘 맞아? 너무 다크한데? 콜라보한 게 맞네. 근데 맛이 없습니다. 맛 없어요. 너무 초콜릿이 너무 다크다크해가지고 일반 몽쉘 맛이 아니에요. 는 오늘 저녁은 친구가 선물해준 제주도 어묵들이랑 냉장고에 있던 어묵을 써서 어묵탕을 만들어 먹으려고 합니다. 오늘 마실 건 이걸 준비해봤습니다. 요 치즈 어묵을 먹어볼게요. 맛있어.